ฝนตกแฮงหลาย ทีมงานของเฮาก็เฮ็ดงานบ่ได้ เสียเอ็ดโตนลงจากแมคโครก็ฟ้าวแล่นตากฝนมาเข้าฮ่มเลยจ้า ทีมงานของเฮา พอฝนเริ่มซาแล้วก็เอารถเข้าเทียบท่าเลยจ้า คักแน่ปีนี้ผู้ใดแล้ว ตัดอ้อยแล้วๆ ก็สิส่วงไปเนาะนะคะ คนบ่ทันได้แล้วก็ลุยต่อไปเนาะ บัดนี้ก็เข้าไฮ่บ่ได้พี่น้องจ๋า ชาวไร่อ้อยที่เอาอ้อยออกมาให้เฮามื้อนี้ก็ทุลักทุเลหลายจ้า พอฝนเริ่มซา บัดนี้ทีมงานของเฮาก็สิพากันลงอ้อยให้กับชาวไฮ่ ชาวไฮ่ก็เริ่มทยอยกันเข้ามาช่วงแล้งๆ แบบนี้ล่ะจ้า แต่ว่ามื้อนี้บ่ค่อยเป็นใจปานใด ฝนตกฮำเฮาอย่างแฮงเลยเนาะ ทั้งฟ้า ทั้งฝน ทั้งลมพี่น้องจ๋า ปีนี้คักแน่อยู่จ้ะ ราคาอ้อยเฮากะเนาะ พอปานนั้น ฝนมาตกฮำใส่อีก ซั่วสิแล้วล่ะพี่น้อง ว่าแต่โรงงานอย่าฟ้าวปิดหนีก่อนเด้อจ้ะ เพราะว่าถ้าฝนตกแบบนี้ ชาวไฮ่ก็สิลงไปเอาอ้อยบ่ได้เนาะ ถอยก็ถอยลำบาก บางคนตัดแล้วต้องถอยออกมา เพราะว่ารถเฮาลงไปบ่ได้ ติดลมจ้า จั่งใดก็เป็นกำลังใจให้พี่น้องเกษตรกรเฮาต่อไปจ้า สู้ๆ ลุยๆ ไปนำกัน ฝนเริ่มซา ทีมงานของเฮาก็เฮ็ดงานเลยจ้ะ บ่รีรอให้ชาวไฮ่ได้ท่าโดนเนาะ ฝนเอี้ยนจักหน่อย เฮาก็พากันยกขึ้นเลยจ้า ทั้งฟ้า ทั้งฝน ทั้งลมคือเก่าพี่น้องเอ้ย ฟ้าก็แลบแป๊บๆๆ อยู่ โอ้ย คักแน่หลาย จั่งใดเกษตรกรชาวไฮ่อ้อยอย่างเฮากะสู้คือเก่าค่ะ สู้ลุยไปนำกัน เป็นกำลังใจให้กันแบบนี้ต่อไปละจ้า